యుద్ధం అయిపోయినట్టే అని చెప్పినటువంటి అమెరికా అధ్యక్షుడు ట్రంప్ రూట్ మార్చాడు. 6 రోజున చెప్పాడు, 11 రోజున చెప్పాడు. మేము కొట్టాల్సిందంతా కొట్టేసాం. 6 నెలల్లో కొట్టాలనుకున్నది 6 రోజుల్లోనే కొట్టేసామనినేమో మొన్న చెప్పాడు. అంతకుముందేమో మేము మా లక్ష్యాలు పూర్తయిపోయినాయి. ఖొమైనీని లేపేయాలనుకుని లేపేసామని చెప్పాడు. కానీ ఇజ్రాయెల్ చేస్తున్న దాడులతో ఖచ్చితంగా అమెరికా కంటిన్యూ చేయాల్సొస్తుంది. ప్రస్తుతం తాజాగా చూస్తే ఈ బాంబింగ్స్ అనేది పెద్ద ఎత్తున కంటిన్యూ చేసుకొస్తున్నారు. అండర్ గ్రౌండ్ మిస్సైల్ మ్యానుఫ్యాక్చరింగ్ ఫెసిలిటీ ఏదైతే కుజేస్తాన్ ప్రావిన్స్‌లో ఉన్నటువంటి దాని మీదన ఐఆర్‌జీసీ బేస్ మీదన తాజాగా దాడులు చేయడం అనేటటువంటిది. అలాగే 100కి పైగా బాంబులు అక్కడ విసిరినటువంటి దాని వెనకాల అమెరికా స్పష్టంగా ఉంది. B-52 బాంబర్స్‌తో విరుచుకుపడింది. అలాగే ఇప్పుడు మెరైన్ దళాల్ని దించుతోంది రంగంలోకి. తద్వారా ఒక సంకేతం స్పష్టం. యుద్ధం ఇప్పట్లో ఆగదు. నెలలో ఆగితే సంతోషం. 6 నెలలు పడితే ఆవేదన.